닭이야. 아, 그렇구나. 그렇지. 미안 미안. 동물이잖아. 어? 뭐라고? 재채기 아니야. 미안 미안. 아빠 감기 걸려가지고. 동물이잖아. 분무기 아니야. 거짓말. 진짜 아닌데. 아까 거짓말했대요. 경찰관한테 달린다. 재채기 한 거라니까. 경찰관한테 알았어 달린다. 알았어. 재채기 할게. 그래. 저게 아니잖아. 동물이야. 아, 야, 아빠 거짓말해. 알았어. 분무기야. 그래 분무기라고 생각해 우리. 엄마 잘했다. 엄마 잘했다. 봐봐. 응? 나다 보고 있었다. 아빠 뭐하니? 아빠. 우빈아, 아빠한테 복수해. 복수해. 복수. 아우 실패.